와 기쁨의 채찍이. 안녕하세요, 파이입니다. 모모 씨가 일본어로 물어봤네요. 하이. 어머나. Thing that I want 이렇게요. 네 잠시만요. 네. 와우. 36.5도입니다. 와우. 36.5도입니다. 제주도 구자당근으로 만들어서 더 달콤 촉촉하대요. 맛도 좋아. 타바는 제주도 좋아. 11월 27일에 만나요. 파리바게뜨. 뭐야? 내가 하고도 어이가 없네. 그아 2층에는 좌석이 1층에는 기침 소리가 아름답군. 네네네. 잠시. 뭐라고 했죠? 아니, I'm healthy. 안 돼. 비벌. 지생이 나오지 안 났어. 지생이 나오지 안 났어. 이거 주황색 스틱으로 통나무 밀어가지고 떨어뜨리는. 나 바보 같은데. 제가 생각. 제가